오늘도 맑고 따뜻한 봄 날씨가 이어지겠습니다. 서울의 한낮 기온 24도까지 오르며 어제보다도 기온이 더 오르겠는데요. 다만 아침과 낮의 기온 차가 크게 벌어지겠습니다. 일교차에는 유의하시기 바랍니다. 오늘 아침까지 내륙과 서해안으로는 짙은 안개가 끼겠고요. 중부지방과 남해안으로는 바람이 강하게 불겠습니다. 오늘 한낮 기온 어제보다 1도에서 4도 정도 높겠습니다. 서울이 24도, 대전과 광주 25도, 대구 28도 예상됩니다. 내일 오전에 경기 북부와 강원 북부를 시작으로 밤에는 전국에 비가 확대되겠습니다. 예상되는 강수량은 제조 산간에 100mm 이상, 남해안에 80mm의 많은 양의 비가 집중되겠고요. 서울 등 중부지방으로는 5에서 30mm의 비가 예상됩니다. 일요일 비가 그친 뒤에는 대체로 맑은 날씨가 이어질 전망입니다. 날씨였습니다. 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 날씨였습니다.